ที่เดิมวังหินครับ ช่างไม่ต่อย เฮ้ย จำมา สุดยอดการเดินทางแล้วครับ จังหวัดเลยครับ ทีเด็ดวังหิน เอาควันมานี่สิ รอเวลาครับ ควันมา ทีมงานนครหลวงจงโชคดี นครหลวงครับ สาม สอง หนึ่ง ไป ตึง ตึงแล้ว โอ้ย ลำดาบแรงๆ ครับ มาไปจังซั่น ลำดาบ โอ้ แห้งเด้อนายเด้อ แม่ ยาย ควันจนขาวจนพูน แรงมากๆ นะ มีบั้งต่อไปครับ เคลียร์ความแรงของเขานะครับ ปาดทาเสียที่ครับ ขออนุญาตบาทครับ เชิญรับประทาน รอเวลาครับ จงโชคดี เจ้ามหาเฮงบวกครับ เหลือ สอง หนึ่ง ไป 30 70 ไป ไป ตึง ตึง ตึงแล้ว ตึง ตึงแล้ว โอ้ย ถอดกลวยลอยไปเลยนะครับ ขึ้นนิ่มๆ ถอดไว้ครับ แล้วก็ไปลำดาบ โจมหาเฮง แต่งตัวให้ไวครับ พอได้ลุ้นในเฮนะครับ ระบบคอ ข้อดีครับ จะกระไหลลงมา รอเวลาถ่ายครับ จอเจริญสุขครับ กับ 20 60 โชคดี สาม สอง หนึ่ง ไป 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 ตึง อย่าเด้อ คำว่าตึงนี่อย่าเด้อ ลำดาบแต่ว่าก็ไป อย่าเพิ่งตึงเด้อ แต่ตึงตามกฎระเบียบซื่อๆ เด้อนี่ เกี่ยวแห้งเด้อบั้งนี่นะครับ เกี่ยวเร็วนะครับผม มันบ่เนิบนะครับ บั้งนี่มันเกี่ยวเร็ว ครับ สิยอมคือกันล่ะเว้ย มันไม่ได้ นั่นข้อ กับพี่น้อง แบบที่พี่น้องเล่นกันนั่น พี่น้องอย่าเพิ่งปันกันเด้อ ให้ฟังทีมงานตุลาการเพิ่นได้แจ้งตัวเลขก่อนนะครับ ครับ รับทราบครับ โอ้ เรียดดอกงามครับ เออ เอาแม่น แม่น เอา เออ 50 โยก เออ พอดี ติด ลำดาบ แต่ว่าก็ลุ้นต่อไปครับ ใกล้ๆ ได้หลายๆ กุ้งเจริญทรัพย์ครับ ขอทีมงาน 40 70 กุ้งเจริญทรัพย์ จงโชคดี สาม สอง หนึ่ง ไป ตึง ตึงแล้ว ลำดาบรุนแรงครับ แห้งบ่ พอเดี๋ยวทางนอก แห้งครับ แห้ง แห้ง ไปแล้ว ไปเลยเหรอครับ ลำแห้ง สอดใจเหรอ เขาเมฆครับ เขาตารางเมฆ เป็นบั้งไฟลำดาบรุนแรงนะครับพี่น้อง รอเวลาถ่ายครับ แล้วก็ ซ่าๆ ตกใกล้ๆ ได้หลายๆ ขอทีมงานจงโชคดี สาม สอง หนึ่ง ไป ไปลูกไป ยาวไป ยาวไป แม่ เอ้ย นี่ตัว จำหมับ มันจะแมน ที่รี่เลย งามคักครับ นครเสาสูง เล่นกับ 20 50 ไปนะ ของทีมงานทำยุ่นนะ ขยับเข้ามา คนมักยั้งมันไล่บ่เป็นดอก คนมักไล่น่ะยั้งบ่เป็น อย่างมากก็นั่งเบิ่งนะครับ บ่ทันได้เวลา ครับ ยังบ่ทันได้เวลา สมควรแล้ว 50 ผมพยายามเปิดทันทีครับ ไปเปิดแล้วครับ ว่าเป็นนัดไว้เนาะหม่งเนาะ ขอทีมงาน ทำยุ่นครับ ทำยุ่น จงโชคดี สาม สอง หนึ่ง ไป 59 59 โอ้ย ตึง ตึงแล้ว ต่วย ต่วยไปแล้ว แล้วอีหลี ฮะ ทำเป็นละ ตามดาวรุนแรงครับ ผ่านแล้วผ่านเลยล่ะครับ ไหลลงมาพี้ละครับ ออกจากฐาน อ้อแอแล้วก็ล้ำนะครับ ครับ ฮะ หมดเวลา ลงตาตาตกใกล้ๆ ได้หลาย เริ่มครับ 10 ผลงาน 30 จงโชคดี สาม สอง หนึ่ง ไป ไป ดันไป โอ้โห รุนแรงเลยทันทีเลย ครับ นะ ขยับเข้ามาท่าน ครับผม หางขาด พุ้น ครับ หางขาด ไปตะเล่าอ่อนร้อน อ้าว ไปดีไว้เล่านี่ อุ้ย เล่ามาผิดละ เบิ่งหางเด้อ โอ้ มันแตกตัวนี้ ครับผม ทำได้หลาย เพชรลำฟ้าครับ ขอทีมงานเพชรลำฟ้า กับ จงโชคดี สาม สอง หนึ่ง ไป ไปแล้วลูกไป ยาวไป ยาวไป นั่นไป จำมับครับ ที่ลี่เลย ที่ลี่ จังหวะสุดท้ายครับ โอ้ย หยอดบ่ส่งเด้อ อ่อนหยอด ลูกหลานเลย อ่อนหยอด ครับ เป็นบังคับไปสะบัดนะครับ โอ้ย กลับไปสะบัดนะครับ มาลึกจึกจักท่าน เรียดออก ถือมาสูงแล้ว แกก็ไปได้สุดแล้วนะครับ เบิ่งก่อนท่าน เบิ่งก่อน แต่ว่าไฟลุกแบบนี้มันทะลุเด้นาย ใจเย็น ๆ ครับ เบิ่งกันไปก่อนท่าน โยกลูกโยก เปิดไฟแล่นเลยนะครับ เออ ดัน เดี๋ยวมัน เบิ่งกันไปสักก่อนครับ ครับผม มันไปจนสุดแล้วล่ะนะครับ จังมีจึกจัก ไปจนสุดแล้วละ รอเวลาครับ ได้หลาย ๆ น็อตทองคำครับ เริ่มกับ 40 น็อตทองคำบวกหน้ายกเอก บวกลูกชายผู้น้อย ขอให้ทีมงานจงโชคดี สาม สอง หนึ่ง มา หาเพียง หาเพียง รวมรวมไวไวไปแล้ว ตึง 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 โอ้ย แห้งครับ ครับ พักยก พักยก ครับ มาแล้ว ผ่านเลยครับ ลำดาบเป็นไร อ้าว ไปลำดาบให้ไร ลงลำ พี่ อาดาด อาดาด ลงมาพี่ ฮะ ขออนุญาตบาทคำนะครับ เชิญรับประทาน รอเวลาสุดท้าย ฟังเลขสุดท้ายเลยนะครับ ส่งลงซาซาตกใกล้ๆ ได้หลายๆ ปากพญาเยี่ยวครับ ไปทีมงานปากพญาเยี่ยว เลขกำกับไม่มี ช่างไม่เอา สอง หนึ่ง ไป นั่น บัดมันไป มันหัดไปแบบนั้น อ่ะ เบิ่งเอาท่าน หักองศาลมนิดๆ นะครับ แต่ว่าก็ไปได้ โอ้ย ไหลลง เสียงมันออก กับ 25 ไหลครับ เสียงนิ่มๆ ออกตัวล่มๆ 49 5 40 รอเวลาครับ เพชรพลังหนุ่มครับ เลขกำกับ 50 10 วิ ครับ เงิน 170,000 ได้เล่น 50,000 ขึ้นสูงสูงลงซาซา ตกใกล้ๆ ได้หลายๆ ไปทีมงานเพชรพลังหนุ่ม จงโชคดี สาม สอง หนึ่ง ไป ไป ไปมันได้ ไป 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 ไปมันได้ ไป ไป ไปได้ครับ ออกลมหน่อยนึงครับ แต่ว่าก็ไปได้ บ่ให้ล้ำนะ ไปได้นะครับ ไปได้ดี มีท่างาม จับมือกันไป หอมสิไหลส่ำใดครับ สิเข้าคอได้ไวบ่ครับ หอมออกลมหน่อยนึงครับ โชคหมานของแต่ละค่าย ของแต่ละท่าน เบียดออก เบียดออก ตอนนี้กำลังได้ 30 ครับผม ขอทำงานครับ ลุ้นกันไปครับ กับระดับครับ พอมันออกโน้มหน่อยนึง มันสิขึ้นไปนี่แล้วธรรมดา ได้ยินมาฮ้อมาทั้งพุ้น มันก็เลยหลบมาพี้ ทิศทางก็เลยดี ครับผม รอเวลาสุดท้ายครับ สาม สอง หนึ่ง ไป แอดเทวดาครับ นะ ไป ไป อ่ะ อ่อนน้อยนาดไปเลยท่านเลย ครับ เป็นไฟที่อ่อนเอเล่เด้อ พอกำเมยเหมือนจังมันดวงดีครับ ครับ นะ ไปได้ มันนิ่มจนเกินไปมื้อนี้นะครับ นิ่ม นะ เบิ่งกันทั้ง เพราะว่าปีศาจหางนี่บ่ได้มาแบบเบาๆ เอา 80 เล่นคือดีเลย มันอ่อน มันอ่อนเนี่ย อ่อนเนี่ย เห็นบ่กับก้ม ครับ นมย่อย ครับ กับก้ม เห็นบ่นี่ก้ม นมมันย่อยมาใส่ดาก แต่ว่าทั้งคอมันแห้งบาดนี้ ปูน คอมันแห้งซะแล้วบาดนี้ ขึ้นไปอีกหลายรอบเด้ เอ้ย หม่องมัก ออกอ่อนๆ แต่ว่าข้อดี ครับ ติดตามไปว่าเป็นจังไดครับ อ่ะ ธรรมดาละท่านนี่ ช่างไม่ต่อย พี่น้องที่ว่าต่ำ พี่น้องที่ว่าสูงก็เบิ่งเอาเนาะ เห็นซ้ำกัน ลงซาซา ตกใกล้ๆ ได้หลายๆ ฟุกสวรรค์ เดี๋ยวๆ จงโชคดี สาม สอง หนึ่ง ไป โอ้ย ออกลม โอ้ ถอดไว้ กับลมนะครับ ลมท่าน นะ แต่ก็บ่ได้ลำดับครับ เบิ่งครับว่ามันจะเข้าคอได้ไวบ่ ไหล นะ เบิ่งกันไปท่าน โอ้ย เงินก็หลาย ครับ ยังโน้มยังไหลอยู่เด้อ ครับ กำลังได้ 40 นะครับ ถอดลมแน่ครับมื้อนี้ ไหลยาว ถอดไว้ เบิ่งความ ครับ ออก ติดในตัวเลข 45 นะ เบิ่งกันไปท่าน 55 10 วิ